แต่งตัวแล้วล่ะมองข้ามทำเสย บ่มักนิสัย โอ้ย ทำเป็นใจฮ้อนปานวัยรุ่น ฮอดยามเขาสิเอิ้นดอกอีพ่อ ยามใดล่ะ ยามเลิกพุ้นติ เอิ้นข่อยออกมาหยังยามเลิก พี่น้องหนีหมดเลย เอิ้นเขามาเก็บเศษกระดาษซะบ่ ข่อยเห็นบ่บักแหลมโนนสังเด้เนี่ย ฮู้อยู่ดอกว่าบ่แม่นบักแหลมโนนสัง บักแหลมโนนสังนั่นผีบ้าข่อยยังเห็น นั่นตัวล่ะ เสื้อก็บ่นุ่ง เอาผ้าพันไปนี่ ยิ้มไปเรื่อย จกนำถังขยะไปเรื่อย อหิวาต์มันก็บ่เป็น โรคก็บ่ถามหา ผีบ้าเว้ยอะ เก็บเศษกระดาษ อันนี้ใส่เสื้อนอกมัน เขาบ่เอิ้นมาเก็บเศษกระดาษดอก บ่เก็บเศษกระดาษ พี่น้องหนีหมดแล้วก็เก็บเศษลูกโป่งซุมมันแตกตันตั๊ว เก็บมาหยัง เก็บมาหยัง มันก็จะพื้อออกว่ามันบ่มีฟิวส์ บ่มีป่อง บ่มีฮูแล้วก็ปิดปากปั๊บ ดูดปั๊บ ลมลุกเข้าไปก็มือบิดฮัดไป ใครเอาป้อซ้ำปอมือหะ มือแอดแอด แอดแอด แอดแอด ม่วนซะบ่บัดนี้ ก็เท่านั้นตั๊ว เออ คนหนีหมดเลยเด้ แดดส่องฮ้อนอะ ตูดไปฮ่มไม้ โอ้ ม่วนหลาย ขี้ไคมันไหลนำง่ามมือไป ไหลลงห้อยศอก หัวยุ่มยุ่ม โอ้ สิเป็นผีบ้านำบักแหลมโนนสังบัดนี้ มาก็บ่มีปี่มีขลุ่ยเอาพะโล้ เอาสิขนมาหยังปี่กับขลุ่ย ดนตรีเขามีหมดเลยเด้ เอาปี่กับขลุ่ยมาตั้งนี่แถวหนึ่ง นักเต้นก็สิบ่ลงไปเต้นตารางหมดอยู่บัดนี้เฮา มันบ่เป็นจังซั่น หยังอีก ให้เขาเอิ้น เฮาก็จังสิได้ย่างออกมาอย่างสง่าผ่าเผยซะตั๊ว เอา เจ้าว่าข่อยคลานมาแต่บ่ว่างั้น โอ้ ปาด ย่างมาบัดนี้ก็ยังบ่เบิ่งกันอยู่ คือสินั่งเกี่ยวมือคือเป่าบุญกินพุ้น พุ้น มันก็สิบ่ยากกับองครักษ์จันทร์คือเก่าหั่นบ่ เอา ไปยากนำลาวเฮ็ดหยังองครักษ์จันทร์ โอ้ย องครักษ์จันทร์บ่แม่นผู้เก่าเด้ ผู้ใหม่เด้นั่น อุ้ย เว้าทั่วเมืองแล้ว ใหม่หมดทีมซ้ำแหมเดี๋ยวเนี่ย เอา ผู้ใหม่มันก็สิเป็นอีหยัง บ่ทันได้ลึงกัน บ่ทันรู้จักใจกันคักซ้ำ นั่งในเกี้ยวก็หามไปดีๆ เกิดข้าเขาเจ้าบ่พอใจวางถิ่มอยู่กลางโคก สิบ่นั่งหน้าแหล่อยู่ในเกี้ยวหั่นบ่เนี่ย เจ้าคิดเบิ่งคักๆ ที่ละเอาขึ้นมาได้บ่ผู้เดียว แต่หามสี่คนก็หัวติ่งหัวสั่นพุ้นตั๊ว หิ้วเบิ่งง่ายๆ คือเข่งไก่คะแนนเว้ย ซ่างหัวมันเถาะ มันออกมาบ่แฮงแล้วล่ะท่านอ๋อง ว้าย ข่อยบ่แม่นท่านอ๋อง โอ้ ตลาดจะคู่ คู่ก็บ่แม่น จักแล้วล่ะ ข้าวผิดดีเนาะ อ้าว พิจารณาความผิดดูเด้อ ส่งโตขึ้นศาลไคฟง ลากมีดปาดคอหมามา ข่อยเหลียวเห็นข่อยก็สลบก่อนเท่านั้นแหล้ว หมดสมองแล้ว ข่อยย้านแต่มีดตัดเล็บไป แต่หนามผักหมปักซื่อๆ ก็ไห้ว่าซั่น แต่ข้าวเป็นเด็กน้อย มันปักลงเลิกเถอะ หนามผักหมมันเลียดสูดเลย เอาไป เลือดไหล ดูดแล้วดูดอีก เซาแน่ เว้าล่วงเว้าเลยหลาย แต่ข่อยเองยังบ่ฮู้ว่าศาลไคฟงอยู่ไสเด้เดี๋ยวนี้ เอ้า อยู่ในโทรทัศน์นั่นเด้ โทรทัศน์ โทรทัศน์นะ เปิดไปตอนนี้ไปเจอสี่ทุ่มสแควร์ เฮ็ดจั่งใด ก็เบิ่งติล่ะ อยู่ในรายการสี่ทุ่มสแควร์น่ะ มีเจ้าของศาลอยู่นำหมู่บ่ บ่คือหมู่ดอก เพิ่นนี่เบิ่งง่ายๆ ดอก ไผล่ะ เฮ้ย เจ้าของศาลไปสังเกตโลด หน้าผากลาวสิมีดอกแคอ่อนอยู่นี่ ไว้ บ่แม่นดอกแคอ่อน หยัง พระจันทร์ครึ่งเสี้ยว เออ นั่นล่ะ อีกเกิ่งครึ่งเดียวเดียว โอ้ บ่ฮู้ หน้าสีอุปูจังหน่อย คือจังกินยาพิษนี่ล่ะ เอาล่ะเด้อบาดนี้ สีดำๆ ดอกหน้าเพิ่นน่ะ หนวดที่ยาวๆ ขนข้างยาวๆ เว้ากันลูบไปจังซี่ ตาเพิ่น ตาเพิ่นแม่นไปแต่ละบาด ผมก็เก้าขึ้นไม้เสียบคัดเบิ่งทีหนึ่ง ใส่หมวกมีปีกงอๆ มานี่ โอ้ย มัน นุ่งเสื้อเพิ่นสีลำๆ ซะแล้ว พู้น โอ้ย เสื้อก็เสื้อลามโพดเว้ย ซ้อมเขาโพด เขามาย่างเลาะน้ำหน้าบ้านเฮาบ่สนะสนายแต่สิเก็บบักหญ้าออกเด้อ โอ้ย ข่อยว่าจักมื้อหนึ่งพ่อใหญ่นี่ต้องเหยียบเสื้อเจ้าของล้ม จักของจักไส้จักบังลั่นเซ่ไปสู่ที่สุด มือหูดห่วงเขากำลังสิซุ่ม ห่วงไป ลงบ่เลย เว้าไป เว้าไป โอ้ย โอ้ย เว้าไป ว่าเห็นพ่อใหญ่ค่ำหมื่นกระ แทก เซาเว้าเด้ ถ้าพี่บ้า ไผก็สิใส่เป็นทั่วทีปชุดนั่น หยัง แต่บัดสิใส่เขาก็ยังไหว้ซะก่อน บัดใส่ถอดแล้วเขาก็ไหว้ซะก่อน ชุดพระราชทานจากฮ่องเต้ ใส่เฉพาะตอนขึ้นว่าคดีตัดสินความบนศาลไคฟง นั่นล่ะท่านเป่า ท่านเป่า โอ้ เป่าหลานไม่เบ้าเนี่ย เบ้าใด โอ้ย ก็หน้าคอมเดียวกับหมู่เฮาตัวเนาะ คอมใด โอ้ ก็น้ำแล้วก็ไหลมาป่องเดียวแต่พุ้น มาจากพุ้นโคกใหญ่พุ้น โคกใหญ่ใส่ โคกใหญ่ โคกหินแม่สร้างพุ้น ไหลลงมาภูกระแต ภูกระแตลงมาฝายใหญ่ ฝายใหญ่ ล่นลงมาห้วยหนองผือนั่น เออ เอา ห้วยหนองผือก็ผ่านบ้านเฮาก่อนที่ลงหนองลาดนั่น นั่น ลงหนองลาดก็ลงพะเนียงเลย นั่น คือสิมักไปขึ้นภูที่ขวงภูก็ขวงพะเนียงไปหั่น ภูกระแต ก็เป็นบ้านบก บ้านหนองปิง เข้าไปในๆ นั่นก็บ้านตาด ให้เข้าไปพุ้น ไปละบาด ขึ้นภูอีเลิศ โอ้ ภูขี้เถ้า ภูหัว ไกลเนาะหั่นนี่บาดนี้ ภูดินแดง เอาล่ะ ก็ว่ามันไปยาก กลับขึ้นมาก็เลย หลบมาเลย สิเลาะทั้งหัวภูเก่าไปอีกเลย ภูเก่า ย่าไปบ้านโคกม่วง บ้าน ไปล่ะ คาบ้าน ฮอดไสเนาะบาดนี้ ลงบ้านห้วยบง ลงท่าลาดพุ้น โอ้ ห้วย คือว่ามันโค้งขึ้นไปทั้งหมด บ่เอา กลับขึ้นมาใหม่ จะมาเริ่มต้นจากบ้านดอนปอ ไปบ้านโคกกลาง หัวน้ำตัง บ้านลาด บ้านหัวนา บ้าน เลาะ พุ้นละซอดออกของโพหน้าบักเฟี้ยง หน้าบักเฟี้ยง ลงไปกุดดูโน่นสัง คือสิย้อนกลับขึ้นไป โอ้ย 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 ก่อนสิเข้าจังหวัดหนองบัวลำพู ถ้ามันย่างก็เกิบขาดได้เจ็ดคู่ละ อย่ามันฮู้หลายแท้เนาะ เออ บ่ไปทางพี้ก็ได้ คันมาทางลัด มาทางพี้ก็ได้ บ้านกุดแขขวมพ่องมาหั่น มันบ่เป็นจังซั่น คันฮู้หลายปานนั้นสิมาเล่นหยังดนตรี คือบ่ไปอยู่นำพุ้น กองสำรวจนำเขา ไปส่องกล้องนำพุ้น สปก 4-01 แจกชาวบ้านพุ้นเปียง วุฒิบ่ถึง เว้ย ถึงบ่ถึงก็ฮู้หลายปานนี้ก็เอาอยู่ดอก บ่ฮู้จังได๋ มันสามารถสิบ่ฮู้ ไปหาแลก มันหิวแฮงตั้งแต่เด็กน้อย แลกมาหยัง แลกมาหยัง หาจะได้ไปขายตัวเนาะ โอ้ย คือเจ้ามาหยัง มันหิวแฮง ยัดนุ่นหมอน เว้าเลย โอ้ย เว้านำคนบ่มีความรู้มันจังซี่ล่ะพี่น้อง อุ้ย เอ้ย ป.4 พุ้น น่ะ เห็นบ่ล่ะ ป.4 แอดแลดยัง อุ้ย ว่าจะว่าแอดแลดแหม หลายกว่า ป.3 นี่ล่ะ โอ้ย มึงติล่ะ เอาไปเอามาสิเขียนว่าชื่อเจ้าของบ่ถูก ถูก ชื่อเจ้าของ เออ ชื่อผู้อื่นข่อยบ่รับรอง นั่น ชื่อเจ้าของบ่มีผิดดอก ปานจับวาง โอ้ย เป๊ะ แน่ อุ้ย หังลื่นฟ้าเขา บ่ลื่นฟ้าแล้ว เอาทดสอบเป็นไง ชื่อเจ้าตัวหยังคือก่อนว่าเบิ่งเอา งองู ก็น่า เห็นบ่ล่ะ มันแม่นความข่อยบ่ล่ะ บ่ผิดดอก เชื่อข่อยโลด ผู้ใดบอก ผู้ใดสอนเจ้า หลานข่อย ผู้ใดหลาน ของมดกับไอ้บุ๋ม เอาเชื่อเด็กน้อยซะบ่บาดนี้ โอ้ย บ่เชื่อจังได๋ เขาเรียนจบสูงเขาเว้ย จบไส ป.6 พุ้น ป.6 เท่านั้นบ่ โอ้ย อย่าว่าเท่านั้นแม่ หลายกว่า ป.5 เด้อ โอ้ อันชื่อพ่อลุงอย่าลืมเด้อ มีงองูนำ ว่าซั่นนะ งองูนำก็แสดงว่างองูออกก่อนนำหน้าอาดลาด หลานดีปานหมา โอ้ย พุ้นน่ะ เบิ่งดีใจ หลานบอก หัวจนบ่เห็นตาดอก บ้านเจ้าเตียวตาหัว คันว่าตาหัวได้ดังเด้อ ดูดน้ำกินนั่น คนเฮาหัวตามันก็ลิบไปตัวธรรมดาตัว ติ่งบ่เป็น กูเห็นแต่ตาตั๊กแตนเท่านั้นแหล้ว นั่น เขาทอดเจ้าของในกระทะน้ำมันหมูหลายไปได้ก็ฮ้อนไปได้ก็ยังมื่นตาม่องๆ เขาทอดอยู่ โอ้ เขาใส่ถุงขายบีกินเหลือตั้งแต่หัวยังยิงเขียวเลือดตา ข้อยบ่จักสิเว้าอีความใดนำหรอกกัน เว้าลวงเว้าเลย เว้างูหายกว่าเด็กน้อย ฟังเด็กน้อยเว้าก็บ่เข้าใจเด้ เว้า บ่เข้าใจอีหยัง โอ้ย ยังมาคุยอวดหมู่อยู่ หยัง เขาว่างองูนำน่ะบ่ได้หมายความว่ามันนำหน้า นำใด เขาชื่อพ่อลุงมีงองูนำ หมายความว่ามันมีอันนั้นนำ อันนี้นำ จังซั่น คือแผงเทปก็มีนำ เออ อันร้านน้ำหวานก็มีนำ ผู้มาเลาะขายก็มีนำ เออ เลาะมาขายเลยเด้อ เออ เพื่อบริการพี่น้อง มันบ่แม่นชื่อคนต้น งานสวนสนุกต้นนั้น ชื่อคนผีบ้าที่มีฮ้อน ร้านขายแผงเทป ร้านขายน้ำหวาน เขาเปรียบเทียบสู่ฟัง ชื่ององูนำหน้า มันสิไปอ่านออกบ่ นำหน้าได้จังได๋ จังหอหีบนอหนู สลีไม้เอกจึงพึ่งอยู่ ชื่อข่อยเองแหม เออ อุ๊ย สมัยสิมีหลายตัวแท้ ก็หลายทั่ว โอ้ย จักเด้อ ข่อยบ่สังเกตจักเทื่อ โอ้ บ่เคยนับจักเทื่อ น่ะ เห็นบ่ล่ะ ว่าถ้าได้ตัวก็สั่งหวน ตอนที่เรียนจบ ป.4 ออกมาเขียนชื่อเจ้าของ บ่ได้เขียนหมดทุกตัวดอก เอ้า บ่เขียนหมดเสียจังได๋ซะ จังแล้วเขาเจ้าว่าเซ็นชื่อนี่เป็นขีดขวกจังได๋ คือจังแล้วอยู่เด้ล่ะ แล้วอยู่ขีดขวก ขีดขวก เจ้าสิเขาอ่านว่าจังได๋ล่ะ เอา อ่านว่านิ่งหน่องตัวเนาะ นิ่งหน่องมันผู้ขีดไปแล้วก็ยังสิไปอ่านว่านพดลอยู่ เขาว่าผีบ้า เฮาอยากให้มันโก้ เฮาก็จุดหางหน่อยหนึ่ง คือสิลากเส้นลงมาแท้ๆ เกี่ยวก็เทิงๆ เฮ็ดไปปลายปากกาเบาๆ จังหน่อยสะบัดติ๊ดกัน อันเคยเห็นบ่ กิเลนเหลียวหลังเหรียญหาง โอ้ และตอนหนึ่งทางการก็ว่าคิดฮอดคิดถึง แปลว่างามหา ฮะ คิดฮอดงามขา ไทดำคือนพดลเลยบาดนี้พี่น้อง คิดฮอดงามขาคือกัน จะไปคือกันคัก นพดลก็คิดฮอดงามขา บ่อนอื่นน่ะบ่คิด คิดฮอดแต่งามขาเด้อ ใบไฉใบไฉก็คิดฮอดแต่งามขาเด้อ บ่อนอื่นน่ะบ่คิด บ่ได้บวชซุมื้อนี้ก็ย้อนงามขา โอ้ย มันบ่แม่นงามขาอีพ่อย แม่นหยังซั่น งามหานี่แปลว่าคิดฮอดคิดถึง เอ้า ข้อยได้ยินว่างามขาเลย ประเทศลาวนี่มีจักเผ่าเหรอ มี 67 เผ่าทั้งหมด เมืองน้อยๆ นี่นะ แม่นละ โอ้ย มันสิเว้านำทน อันเจ้าเผ่าใดซั่น เผ่าไทเมย อ๋อ ไทเมยนี่อยู่ไส ไทเมยนี่ก็กระจัดกระจายกันอยู่ทั่วประเทศ เออ โดยเฉพาะแขวงบริคำไซนี่ และเมืองท่าพระบาทโพนสันนี่ แห้งหลายบ่อนขะน้อยอยู่ หลายที่สุด หลายที่สุด อ๋อ แล้วไทดำอยู่ไสบัดนี้ ไทดำนี่ก็อยู่ติดกับแขวงซำเหนือของประเทศลาว แล้วก็เดียนเบียนฟูของประเทศเวียดนาม ปาด อยู่เหนือพุ้น พุ้นแล้ว ชายแดนพุ้น พุ้นแล้ว ต่อกับเวียดนามพุ้น เจ้า โอ้ สมัยก่อนเนี่ยไทดำบ่ขึ้นกับการปกครองของไผ ไผปกครองลาว ปกครองด้วยตนเอง ดีมาก ดีจังได๋ อ้าว ปกครองเจ้าของเอง บ่ต้องให้ผู้อื่นมาสั่งยาก สำบาย สั่งเจ้าของเอง แถวเหยียดขี้นิ่ง ซ้ายหัน ขวางวก หน้าย่าง ปีนบึ๊บ แต่เขาเจ้าบ่ลืมประเพณีเขาเจ้าเด้ ประเพณีหยัง ประเพณีไทดำนี่ แนวใด มีกุดไทดำพร้อมกับกุดจีนแล้วก็กุดเวียดนาม อ๋อ มีกุดไทดำ แม่นละ อันเลี้ยงคือกุดจีนอยู่บ่ล่ะ เลี้ยงดูปูเสื่ออย่างดี บอกมา มื้อใดข้อยสิไปกิน เอา กินได้หมดทุกกุดนพดลนี่ กุดแขกล่ะ ไปกินมาแล้วกุดแขกก็ได้ กุดพระกุดเณรจังซี่ รวมฮอดกุดแม่ชี นี่ละบักสอกินเกลี้ยง โอ้ย ผู้สาวกับผู้มีผัวนี่บ่คือกันเด้ล่ะพ่อ อ๋อ ย้านกว่ากันบ่ โอ้ย ก็บ่ว่าย้านกว่ากันละเนาะ เป็นจังใด๋ สังเกตบ่อนเกาผมนี่ เกาอยู่กลางง่อนนี่ เป็นสาว เกาอยู่กลางหัวนี่มีผัวแล้ว ห่วย เฮ็ดจั่งใด นพดลสิมีผมเก๊าให้หมู่เบิ่งเนาะหั่นนี่ ตาย ตาย นพดลมีเมียล่ะพี่น้อง มันสิมีผมเก๊าให้หมู่เบิ่งหั่นนี่ สิได้แขวนป้ายติดเอาได้ว่ามีเมียแล้วนะจ๊ะ บัดนี้ โอ้ย ผู้ชายบ่เกี่ยว เว้าแต่เรื่องผู้หญิงเด้นี่ เออ ซั่นแล้วไป ซั่นนึกว่าผู้ชายก็สิให้เก๊าผมแล้วแม่นเนาะ อ๋อ เก๊าผมไว้งอนตอนนี่หมายถึงว่าผู้สาว แม่นแหละ คันเก๊าผมไว้กลางนี่แม่นว่า มีผัวแล้ว มีผัวแล้ว แม่นแหละ ห่วย หาผัวปากขยะลงมาบนเก๊าจั่งซั่น บ่ไหวดอกเว้ย เฮ็ดเป็นแนวนี้ อันขี้ร้ายคือนพดลไปจีบสาวไทดำแล้วพ้อสาวแม่ฮ้างคักๆ เนาะพี่น้องเนาะ ไปกระถามบางตัวว่าเป็นแม่ฮ้างหรือเป็นผู้สาว เออ ซั่นเขาสิบอกอีพ่ออยู่ตัว บ่บอกก็ขอจับเบิ่งตัวเนาะ นั่นแหละ เขาสิตัดมือพร้อม จับขังคุกขี้ไก่เลย บ่เคยได้ยินสาวก่อนสักกูเมืองลาว บ่ ไทดำบ่คือข่อยดอกซั่น ยังว่าไทดำนี่บ่คือกันกับพี่น้องลาวไทเฮา ค่อยคือกัน อ๋อ ไทลาวจั่งคือกัน จั่งคือกัน อ๋อ นุ่งสิ้นถือแพรวาคือกัน คือกัน กินพริกกินแจ่วคือกัน กินคือกัน อันเข็มขัดนี่เอิ้นสายแอวคือกันอยู่ เอิ้นสายแอวคือกัน หน้าต่างก็เอิ้นป่องเยี่ยมคือกัน ป่องเยี่ยมคือกัน คือกัน แม่ใหญ่ก็ไปจังหันจังเพล ไปคือกัน พระเณรก็นะโมตัสสะ เฮ้ย แม่นแต่พระยังหัวโล้นคือกันเด้นี่ ย่านได้ดกแข้วให้คนคักๆ อยู่เด้อมื้อนี้เด้อ คันข่อยได้กำกับว่าละดกคักๆ ได้ ข่อยกับผู้คักเติบทั้งดกแข้วคือกันได้ข่อยแหม โอ้ย อันนี้คือกันคักกว่าหั่นเถาะ เป็นตาหงึดอีก หงึดหยัง ปลาแดกนี่นะ ยังเอาปลาให้ปลาแดกคือกันนี่พี่น้องลาวไทย นั่น เห็นบ่ เห็นบ่ หงึดหยังบ่หงึด มาหงึดปลาแดก เอาปลาเฮ็ดตัวเขาเอิ้นปลาแดก เอาหมูเฮ็ดเขาเอิ้นหมูแดกเพิ่นเด้อ ข่อยว่านี่เพื่อความปลอดภัยของแข้วเจ้า เจ้าไปขายม้วนเทปอันไทดำลำพัน ไป ไป ห่วย บ่ต้องง่วงมา อีหยังได้มาหงึดปลาแดกเลยว่าซั่น